ఆదిలాబాద్ జిల్లా బోత్ మండల కేంద్రంలో సోయా పంట కొనుగోలు చేయాలంటూ రైతులు రోడ్డెక్కారు. మార్కెట్ యార్డులో ఉన్న దాదాపు 10,000 క్వింటాల సోయాను వెంటనే కొనుగోలు చేయాలని డిమాండ్ చేశారు. కష్టపడి పండించిన పంటను ఎవరికి అమ్మాలో తెలియక రైతులందరూ అయోమయంలో ఉన్నారని, మరోవైపు కాటా చేసే లోడ్ చేయించి పంపించిన సోయా పంటను సైతం రంగు మారాయని తిరిగి పంపిస్తున్నారని ఆవేదన వ్యక్తం చేస్తున్నారు. సోమవారం వరకు కొనుగోలు ప్రారంభించకపోతే పెద్ద ఎత్తున నిరసన కార్యక్రమాలు చేపడతామని హెచ్చరించారు. Please.